যা বয়ান অইয়ে আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই মূলত অনরার সামনে হাজির অই দে দোয়ার নিয়তে। আঁই 3-4 দিন অইতে অসুস্থ, হনো মিক্কা ন যাইয়ু। এশারর আগ ফইজ্জন্ত আইস্যুম দে ইয়ান নিশ্চিত ন আছিলাম। এশারর নামাজ ফইত্তো যাইদ্দে ইয়া আঁরার উস্তাজে মুহতারাম, অনরার এই এলাকার এই অঞ্চলর সর্বজন শ্রদ্ধেয় আলেম হযরত মাওলানা শোয়াইব সাব মুদ্দাজিল্লুহুল আলী, ইবা হদ্দে, "তুঁই যাইয়েরে এনে মাইনষরে উগ্গা সালাম বুলি দি আইয়ো গই।" এই হুজুরর অনুরোধে আঁরার মাদ্রাসার প্রবীণ একজন মুহাদ্দিস, হাজার হাজার উলামায়ে কেরামের উস্তাজ আল্লামা মুফতি আব্দুল আউয়াল সাব দামাত বারাকাতুহুম, তেঁইও তশরিফ আইন্যে। দোহাজারী ইয়ান যদি দোহাজারী মাদ্রাসা ঘর অইলে, এই এলাকা ইন অইদে দোহাজারী মাদ্রাসার উডানর নান। এতাল্লাই আঁই লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। এনে রাইতো প্রায় 11টা ফারাই গিয়ই। সংক্ষেপে কিছু হতা হইয়েরে দোয়া গরি দিয়ুম, মোনাজাত গরি দিয়ুম। আল্লায় আঁরা বেগ্গুনর আইয়ানিরে কবুল গরুক। الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله يقبل توبة العبد ما لم يغرغر، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, আলহামদুলিল্লাহ যথেষ্ট অইয়ে। যা বয়ান অইয়ে আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই মূলত অনরার সামনে হাজির অইয়ি দে দোয়ার নিয়তে। আঁই 3-4 দিন অইতে অসুস্থ, হনো মিক্কা ন যাইয়ু। এশারর আগ ফইয্যন্ত আইস্যুম দে ইয়ান নিশ্চিত ন আছিলাম। এশারর নামাজ ফইত্তো যাইদ্দিয়া আঁরার উস্তাজে মুহতারাম, অনরার এই এলাকার এই অঞ্চলর সর্বজন শ্রদ্ধেয় আলেম হযরত মাওলানা শোয়াইব সাব মুদ্দাজিল্লুহুল আলী, ইবা হদ্দে, "ও তুঁই যাইয়েরে এনে মাইনষরে উগ্গা সালাম লই দি আইয়ো গই।" এই হুজুরর অনুরোধে আঁরার মাদ্রাসার প্রবীণ একজন মুহাদ্দিস, হাজার হাজার উলামায়ে কেরামের উস্তাজ আল্লামা মুফতি আব্দুল আউয়াল সাব দামাত বারাকাতুহুম, তেঁইও তশরিফ আইন্যে। দোহাজারী ইয়ান যদি দোহাজারী মাদ্রাসা ঘর অইলে, এই এলাকা ইন অইদে দোহাজারী মাদ্রাসার উডানর নাম। এতাল্লাই আঁই লম্বা বয়ান ফাইত্তামও ন, দরহারও নাই। এনে রাইতো প্রায় 11টা ফারাই গিয়ই। সংক্ষেপে কিছু হতা হইয়েরে দোয়া গরি দিয়ুম, মোনাজাত গরি দিয়ুম। আল্লায় আঁরা বেগ্গুনর আইয়ানিরে কবুল গরুক। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও আঁর নেককার বন্দা, সুয়াইগ্যা বন্দা, আদরগ্যা বন্দা, তুবু ইলাল্লাহি তাওবাতান নাসুহা। তোঁয়ারা আল্লার হাঁছে সইত্য দিলে খালেছ ভাবে তওবা গরো। তওবা মানি লজ্জিত হওয়া। গরিগিয়ো দে জীবনর গুনাইন স্মরণ গরি গরি আল্লার হাঁছে লজ্জিত অইয়েরে হান্নাহাটি গরি গরি আল্লাত্তুন মাফ লই ফেলো। ঘড়ির কেঁডা যিবা ঘুরের, ইবা আর জিন্দেগিত আইস্তো ন। সুযুগ যিবা ইয়া ফাইর, ইবা আর জিন্দেগিত ফাইতাম ন। মানুষর হায়াত বেশি সীমিত। এই সীমিত হায়াতর মইধ্যে আঁরাত্তুন গুনা গিয়ই দে বেশি। এই গুনাইন আল্লার হাঁছে হাঁদি রাঁদিয়েরে মাফ লও। খালেছ ভাবে আল্লার হাঁছে তওবা গরো। বন্দা যদি তওবা গরে, আল্লাহ বেশি খুশি অয়। বন্দা যদি আল্লার হাঁছে ছোঁড় অইয়েরে আল্লার হাঁছে হাঁদি রাঁদি মাফ চায়, আল্লাহ বেশি খুশি অয়। এতাল্লাই আঁরার আকাবের অল, আঁরার মুরুব্বি অল, যত যে বেশি এবাদত গরিগিয়ে হাইন্দে। হাঁদানি ইবা অইয়ে দে আঁরার সবচেয়ে বড় সম্পদ। আজিয়া সারা বিশ্বর মুসলমান অলত্তুন সমস্ত সম্পদ বেগ্গিন আছে। স্বর্ণ মুসলমান অলর হাঁছে, তেল গ্যাস মুসলমান অলর হাঁছে, রবার মুসলমান অলর হাঁছে, সব কিছু আছে, শুধু এক্কান জিনিসর অভাব, ইয়ান অইয়্যে দে আঁরাত্তুন আঁসানি বেশি, হাঁদানি হম। এতল্লাই দুনিয়াত যে যত বেশি চোগর ফানি ফেলাই হাঁদিত ফারিবা, জন্নতত তত বেশি আঁসিত ফারিবা। আঁই এবাদত গরিয়েরে যদি অহংকারী অই গিয়ি দে অয়, এই এবাদত ইনে আঁরে কিয়ামতর ময়দানত আজাবত্তুন বাঁচাইত ফাইত্তো ন। আঁই এবাদত গরিয়েরে যদি নিজরে আরো ছোড বানাই ফেলাইত ফারি দে অয়, এই এবাদত ইন ময়দানে মাহাশরত জন্নতত যাইবার হারন বনিবো। সুবহানাল্লাহ। মানুষ উগ্গা ফোঁয়াইত্তে উডি উজু বানাই, নোয়াজ ফরি আল্লার হাঁছে মুনাজাত গরেদ্দে, আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম, আঁই উইট্টি দে ন নে। ও আল্লাহ, কিয়া নোয়াজ ফইল্লো না তাহাজ্জুদ? আঁই তাহাজ্জুদ ফইল্লাম দে ন নে। কিয়া জায়নোয়াজত বই দোয়া গরের না? সুঁদো বেগ্গুন ঘুম যার, আঁই উডি দোয়া গরির দে ন নে। আঁর গুনাহ ইন মাফ গরি দে। তো আল্লাহ বলে ফেরেশতা অলরে হইবো দে, চা চাই, বন্দা ইবা হদি মিছা হতা হইলো। বন্দা ইবা উইট্টে দে নে আঁই তুইল্লি দে? ইয়া বন্দা উইট্টে দে নাকি আল্লাহ তুইল্লি দে? আঁত্তু হাবিল হাবিল মানুষ বিছানাত শুয়াই রাইক্কে, আঁরে আল্লাহ দয়া গরি তুইল্লি দে না। বন্দা ইবা উজু বানাইয়ে দে নাকি আল্লাহ উজু বানাইবল্লা তৌফিক দিয়ে দে? তৌফিক হনে দিয়ে দে? আল্লাহ দিয়ে দে। হাজার হাজার মানুষ ডাক্তার মানা গরি গিয়ে দে, ফানি ব্যবহার গরি ন ফারে। নামাজ ইবা ফরিগিয়ে দে নাকি আঁই ফরিবল্লা কুমরত বল দিয়ে দে? বউত মানুষ আছে দে, থিয়াইয়েরে নামাজ ফরি ন ফারেদ্দে, চিয়ারত বই ফরা ফরেদ্দে ন নে? গরগি আঁই। কিন্তু বন্দা ইবা হদ্দে ইবা গরগি। ইবার হতার মইধ্যে অহংকার ফাআ গিয়ে। আরেক বন্দা ফোঁয়াইত্তে উডি উজু বানাই, নামাজ ফরি আল্লার হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, দুনিয়ার মানুষ বেগ্গুন ঘুম। আঁরে অনে বাছাইকৃত গরি অনে তুইল্লন দে। ও আল্লাহ, বউত মানুষ অসুস্থ দে, ফানি ব্যবহার গরি ন ফারের। অনে আঁরে সুস্থ রাহি ফানি ব্যবহার গরিবার সুযোগ অনে দিয়ন দে। বউত মানুষ অসুস্থ দে, হাসপাতালর বেডত শুই থাইক্কে দে লাগাতার 6 বছর। আঁর কুমরত বল দিয়ন, আঁই থিয়াই থিয়াইয়েরে দুই রেহাত, চাইর রেহাত নামাজ ফরিত ফারি, ইয়ানও অনে গরিগিয়ন দে। বেগ্গিন যেত্তে অনে গইল্লান, আরেক্কান হাম বাকি আছে, ইয়ান কা আঁই গইত্তাম, ইয়ানও অনে গরি দন না। ইয়ান কি? এলাহি গর কে দরিয়ায়ে গুনাহাম, এলাহি গর কে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম। পরওয়ারদেগারে আলম, আঁই ঘুম আছিলাম, অনে আঁরে তুলিলেন, আঁরে উজু বানাইবার শক্তি দান গইল্লেন, নমাজ ফরিবার শক্তি দান গইল্লেন, জায়নামাজত বোয়া গরাই, অনর হাঁছে ভিক্ষুকর মতো হাত টানিবার তৌফিক অনে দান গইল্লেন। বেগ্গিন যেত্তে অনে গইল্লেন, ও আল্লাহ, আঁই বালেগ অনতে এই ফইজ্জন্ত যেদিগ্গিন নাফরমানি গইল্লাম, গুনাহ গইল্লাম, অনর হাঁছে তৌবা গরির, আঁর তৌবানরে অনে কবুল গরি, আঁর জীবনর সমস্ত গুনাহ ইন মাফ গরি দ। তা আল্লাহ বলে ফেরেশতা অলরে হইবো দে, চা। গরিগিয়ে দে বেগ্গিন আঁর বন্দা ইবা, হদ্দে আঁই গরিগি বুলি। এই আঁই গরিগি বুলি হন মানি বন্দা ইবাত্তুন বিনয়, নম্রতা ফাআ গিয়ে, অহংকার ফাআ ন যায়। ও ফেরেশতা অল সাক্ষী থাহ, আঁই বন্দা ইবার মুনাজাত শেষ অইবার আগে আগে ইবার জীবনর সমস্ত গুনাহ মাফ গরি দি। এতল্লা আল্লার হাঁছে মাফ চঅ, তৌবা গর। তৌবা গরন মানি জীবনত গুনাহ ইয়ান আর গইত্তাম ন। এইল্লা এক্কান প্রতিজ্ঞা অন্তরর মইধ্যে থাহা ফরিবো। গরিগন দে ইয়ানল্লাই লজ্জিত অওয়া ফরিবো। যে জাগাত গেলে গুনাহ অয়, জাগা ইন ছাড়ি দিয়া ফরিবো। যেই বন্ধুর হাঁছে গেলে গুনাহ অয়, তৌবায়ে নসুহার মানি অনেক। মুফাসসিরিনে কেরাম অলে তৌবায়ে নসুহার মানি গরেদ্দে, তৌবায়ে নসুহা হয় দে মুখত এস্তেগফার থাহন। আস্তাগফিরুল্লাহাল্লাযী লা ইলাহা إلا هو الحي القيوم وأتوب إليه। ইবারে হয় দে এস্তেগফার। মুখত এস্তেগফার তাহন। আবার অন্তরর মইধ্যে পরিপূর্ণ ফাক্কা নিয়ত তাহা ফরিবো দে, আঁই গুনাহ ইয়ান আর গইত্তাম ন। আঁই গুনাহ ইয়ান আর গইত্তাম ন। 3 নম্বর, গর্গি দে গুনাহ ইয়ানর উঅর নিজরে খুব লজ্জিত মনে গরা ফরিবো। আঁই হার নাফরমানি গর্গি দে। বউত আল্লার আরেফ অলে হদ্দে, ও গুনাহ বলতে ছোড নাই, বেগ্গিন বড়। কিয়া বড়? হদ্দে গুনাহ বড় ছোড নির্ণয় অইবো দে যার গুনাহ গরা যার ইবা, যার হুকুম অমান্যতায় গরা যার ইবা। অনে যদি সাধারণ উগ্গা ইস্কুইল্যা ফোয়ারে ঢেক্কা মারি ফইত ফেলাই দিয়ন, ইয়ানো অফরাধ। আবার মসইদর ইমাম সাব হাঁডি যাইবো সত ইবারে ঢেক্কা মারি ফইত ফেলাই দিয়ন। দুনিয়ান এক ডইল্যা ন? দেহার মুখত দুনিয়ান এক ডইল্যা ন? বুঝন না দাদা? ইস্কুইল্যা ফোয়া উগ্গারও ফেলাইয়ে ঢেক্কা মারি, মসইদর ইমাম সাবরও ফেলাইয়ে। ফেলানি এক ডইল্যা। কিন্তু অনে বিচারত বইয়ন চাই, কি হইবো? ওডে ইস্কুইল্যা ফোয়ারগান যেন তেন, তুই মসইদর ইমামরে কেনে ঢেক্কা মারলি? এন ন হইবো? তুই তো যদি এন হয়, হদ্দে ঢেক্কা তো ঢেক্কা। ইস্কুইল্যা ফোয়ারেও মারগি, ইমাম সাবরেও মারগি দেরি, হদ্দে না। ইস্কুইল্যা ফোয়া হিসাবে অফরাধ ইয়ান ছোড, ইবা ইমাম সাব হিসাবে অফরাধ ইয়ান বড়। ইয়ো বন্দায় নাফরমানি গরেদ্দে হার? আল্লাহ বড় নে ছোড? তে আবার নাফরমানি ইয়ান ছোড কেন অইবো? তবে হাঁ, আল্লায় যেহেতু বন্দার সুবিধার লাই নিজে হই দিয়ে কিছু অফরাধ আছে দে বড়, কিছু অফরাধ আছে দে ছোড। ইয়ান আঁরার উঅর দয়া গরি, তা নইলে অফরাধ হদিন এক্কানও ছোড নাই, বেগ্গিন বড়। বড় ছোড যত অফরাধ আছে, সমস্ত অফরাধ আল্লার নাফরমানি গর্গি দে ইয়ানর উঅর নিজরে লজ্জিত মনে গরন। 4 নম্বর, তওবায়ে নসুহা অইবল্লাই যে জাগাত গেলে গুনাহ অয়, অনে জানন। চার দোয়ান ইয়ানত গেলে টেলিভিশন চলে দে অনে জানন। ওই তিন ফথর মাথার গাছর গুরাইন্নাত বই বই গম মাইল্লে অনে জানন দে, ইয়ান মইধ্যে গিবত শেকায়ত চলে, অনে জানন। হদ্দে জাগা যিয়ানত গেলে মানুষ গুনাহ গরে, এই জাগা ইয়ানো ছাড়ো। আর যে সমস্ত বন্ধুর ফোঁয়ারে তাইলে গুনাহ গরানি আইয়ে, এইল্যা বন্ধু উনো ছাড়ো। ইন বেগ্গিন ফা গেলে ইবারে হয় দে তওবায়ে নসুহা। ইবারে হয় দে কি? তওবায়ে নসুহা। তো আল্লাহ ইমানদাররে ডাহিয়েরে হদ্দে, يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا। ইয়ান শুধুমাত্র আঁরার ইসলাম ধর্মর বৈশিষ্ট্য। অইন্য হনো ধর্মর মইধ্যে ফাফ গইল্যে মাফ নাই, শুধু ইসলাম ধর্মত আছে দে। হইল্যে মাফ আছে দে সনিয়া। হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, হনো বন্দা যেত্তে বলে তওবা গরে, হদ্দে তওবা গরিবার আগে ইবাত্তু যেদিগ্গিন ফাফ আছিল, 70 দিলে যদি তওবা গরি দে অয়, তওবা গরনর সাথে সাথে ইবার আমলনামার সমস্ত গুনাহ বেগ্গিন ফেরেশতার মাধ্যমে আল্লায় বুঝাই দিবো। সুবহানাল্লাহ। তা আঁরাত্তু শরম লাগে। আঁরাত্তুন মাফ চাইতে শরম লাগে। ও সমাজর বিচারত বইয়েরে যদি অনত্তুন সমাজর হাঁছে মাফ চা ফইল্যে, ইয়ত যদি শরম ন লাগে দে অয়, তো বন্দা অইয়েরে আল্লার হাঁছে মাফ চাইতে কে শরম লাগিতো? আবার বউত কে তওবা ন গরে দে কিয়ল্লাই? হদ্দে আঁই এহন যদি তওবা গরি ফেলাই, সামনে ইয়ান আর গরিত গিয়ুম নে? আঁত্তু তো খিয়াল দে ইয়ান এক্কা আরো গরন। আল্লাহ হদ্দে, বন্দা, তুঁই তওবা গরো 70 দিলে, আর ন গরিবা বুলি প্রতিজ্ঞা গরো। আতিক্কে যদি অনাকাঙ্ক্ষিতভাবে শয়তানি ধুকাত ফরি আবার যদি তুঁয়াত্তুন গুনাহ ইয়ান অই যার গই দে অয়, আবার তওবা গরো। 1000 বার তওবা ভঙ্গ গরিয়েরে গুনাহ গইল্যো, 1000 বার আঁর হাঁছে মাফ চাইলে আঁই মাফ গরি দিম। হাদিস শরীফর মইধ্যে আছে, মানুষ উগ্গুয়া বলে জিন্দেগিত হনোদিন হনো ভালা হাম ন গরে। لم يعمل حسنة قط। এক মুহূর্তল্লাইও হনো ভালা আমল ন গরে। মরি যাইবার আগদি গরি ফোয়ালরে হদ্দে, আঁই মইল্লে আঁর লাশা ফুরি ফেলাইবি। ফোয়ালে হদ্দে, তুঁই হিন্দু নে? ফুরাইদ্দে মুসলমান ন নে? কিয়া ফুরিবি, ফুরি গিয়ম? হদ্দে, আঁই দুনিয়াত ফুরা জিন্দেগি ভর বেশি নাফরমানি গইজ্জি। আঁর লাশা ফুরি ছাইন অদ্দক বাতাসত উড়াই দিবি, আর অদ্দক ফানিত ভাসাই দিবি। ধরি ন ফারে বান আজাবর ফেরেশতা অলে, আল্লায়ও আঁরে ডরে। আল্লায় বলে ইবারে, আইচ্ছা, ইন আল্লাল্লা হনো বেফার নে? ন মাতো। হনো বেফার নে আল্লাল্লা? ইবারে বলে আল্লায় ফুনরায় জীবিত গরি। তো জীবিত গরনর ফর আল্লায় বলে ফুছার লদ্দে, অ বন্দা, তুই এনকা গইল্লি? হদ্দে, ও আল্লাহ, অনরে ডর লাইগ্যে দে বেশি। অনর আজাবরে বেশি ডরাইয়্যি দে তাল্লাই। আল্লার রহমত বলে জোশত আই যাইবো। তুই যেত্তে আঁরে ডরাইয়েরে গইজ্জস, যা, তোর জীবনর সমস্ত গুনাহ মাফ গরি দিই। আল্লায় তো এক্কান বাহানা তোয়াইবো দে বন্দারে মাফ গরিবল্লাই। এইল্লা হাদিস শরীফর মইধ্যে আছে, কিয়ামতর ময়দানত বউত মানুষর আমলনামা আল্লায় বলে এভাবে ধরিয়েরে দেহাইবো। أتعرف ذنب كذا، أتعرف ذنب كذا؟ অ বন্দা, গুনাহ ইয়ান গইজ্জস নে চা, গুনাহ ইয়ান গইজ্জস নে চা। বন্দায় বলে হইবো দে অয়, ও আল্লাহ, গইজ্জি দে অয়। আল্লায় বলে হইবো দে, অ বন্দা, তুই গুনাহ ইয়ান গইজ্জিলি, তুই জানস, আঁই জানি, আর কিয়াই ন জানে। এহন যেত্তে কিয়ামতর মাঠর মইধ্যে তুই একরার গরি গিয়স, স্বীকার গরি গিয়স, তোর বিচারগান তুই গর চাই, তুই জন্নতত যাবি নে জাহান্নামত যাবি। তহন বলে বন্দায় হইবো দে, পরওয়ারদেগারে আলম, আঁর বিচার যদি আঁত্তুন গরা ফরে, জাহান্নাম ছাড়া উফায় নাই, তবে অন অইলান দে আরহামুর রাহিমিন। আঁর বিচার আঁই গইল্লে আঁত্তুন জাহান্নামত যা ফরিবো, কিন্তু অন অইলান দে সীমাহীন দয়ালু। এন হইয়ার বলে আল্লার রহমত জোশত আই গিয়ে, যা বন্দা, তোর গুনাহ বেগ্গিন মাফ গরি দিলাম, তুই জন্নতত যাগই। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার পয়গম্বর জিন্দেগিত নবী অইবার আগে, নবী অনর ফরে আল্লার পয়গম্বরে এক চুল ফরিমাণ হনো নবীত্তুন গুনাহ আছিল নে? ফুরা জীবনত নবী হনো গুনাহ গইজ্জে নে? আল্লার নবী সমস্ত গুনাত্তুন ফবিত্র। সমস্ত নবী অল, হনো নবীত্তুন হনো গুনাহ নাই। এরফরও আল্লার পয়গম্বর হদ্দে, আঁই ডেইলি 100 বার আল্লার হাঁছে তওবা গরি। যিবাত্তুন হনো গুনাহ নাই, ইবায় যদি ডেইলি 100 বার আল্লার হাঁছে তওবা গরেদ্দে অয়, সকাল অইতে বিকাল ফইজ্জন্ত হাজার হাজার নাফরমানি গরি, একবারও আঁরা যদি তওবা ন গরিদ্দে অয়, গুনাহ বেগ্গিন যদি রাহি দিদ্দে অয়, গইজ্জুম দেরি, গইজ্জুম দেরি হইতে হইতে যদি মওত আই যাগই, আল্লায়ও যদি মাফ ন গরে, অ বন্দা, জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। জাহান্নাম ছাড়া দ্বিতীয় আর হনো উফায় ন থাইবো। এতাল্লাই বেশাবেশি গরি আল্লার হাঁছে তওবা গরো। তওবাল্লা বুলি এক্সট্রা হনো নমাজ ন লাগে, তওবাল্লা হনো এক্সট্রা সময় ন লাগে, তওবাল্লা হনো এক্সট্রা দোয়া ন লাগে। নিজর ভাষায়ও হইত ফারিবা, নমাজ ফরি এক্কান দি কুনত বই থাকিও দে আল্লারে হঅ, পরওয়ারদেগারে আলম, জীবনত অনেক গুনাহ গরি ফেলাই, আঁর গুনাহ মাফ গরি দঅ। আঁই বালেগ অনতে এই ফইজ্জন্ত যা গুনাহ গইল্লাম তওবা গরির, আঁর তওবারে কবুল ফরমঅ। এভাবে গরি আল্লার হাঁছে তওবা গরো, হান্নাহাটি গরো। হইতো চাইলাম দে, আঁরাত্তু সমস্ত সম্পদ বেগ্গিন আছে, শুধু নাই দে দুই ফুটা চোখর ফানি। পৃথিবীত যত মানুষ আল্লার হাঁছে কবুল অইয়ে, ইয়া অনরা জানন। দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি খুতবা শুরু গরেদ্দে অইতে চোখর ফানি। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি জীবনত হনো ওয়াজ পরিপূর্ণ গরিত ন ফারে, হাঁদানিল্লা বুলি মানুষ বেগ্গুন বেহুঁশ অই যারগই। ইতারাত্তু চোখর ফানি বেশ আছিল, যিবায় যত চোখর ফানি ফেলাইয়ে আল্লার হাঁছে তত দামি অইয়ে। আর আঁই এক গজা আঁশানিত আছি। বাজারত আঁশির, গাড়িত আঁশির, ঘরত আঁশির, আবার এডে মাহফিলত আইয়্যে দে এডেও, এক্কা আঁশাইলে তাশাইলে গম লাগে দে এরি, হই এডেও চাই চাই এক্কা গরি আঁশিবল্লাই। তো হাঁদিবা হডে? আঁশিবেন দে হঁত্তে, মৃত্যুর টাইমত। এক আল্লার ওলি, হাজার হাজার ইবার মুরিদান। ইবার আঁশানি বলে দুনিয়াত হনিক্যা ন দেহে। মুরিদানর হনোদিন ইবারে আঁইশতে ন দেহে। তে এদ্দিন আইয়েরে হদ্দে, হুজুর, অনে এক্কা আঁশন না। হয় কিয়ল্লা? হদ্দে আঁরাত্তু এক্কা অনর আঁশানি চাইতে মনে হদ্দে। ইবা হদ্দে, ও আঁই আঁইস্যুম কেনে, আঁর সামনে ফুলসিরাত। সুবহানাল্লাহ। কি বুঝে, দেমাগত কি ঢুকি গিয়ে দেইক্কো না? আঁই আঁইস্যুম কেনে, ও আঁর সামনে সকরাতুল মউত। আঁই কি বিষয় আঁইস্যুম? আঁর সামনে কবর। এত বিশাল বাড়ি, ছাদ ঢালাই দিয়া, লোয়ার এমন মজবুত দরজা লাগাইয়ে দে, ডাহাইত অলে হাজারো চেষ্টা গরি ভাঁঙ ন ফারে দে এইল্লা। চতুর্মুখে ছাদ ঢালাই, এইল্লা এক্কান ঘরর ভিতর আতিক্কা যদি এহেলা থাআ ফরে, বেগ্গুন বেড়াইতে গেইয়্যই, ইতারে কিয়াই ন লই যায়, ইতে গা গাই থাইতে চাদ্দে, বারবার টেলিফোন গরের ফোঁয়ারগি অলরে, দুস্ত হডে আছি না, এক্কান ফোঁয়ারে থাতি, কিয়ল্লা ঘরত কিয়াই নাই দে, ডর লাদ্দে। অথচ ঘর ইয়ানর চাইরো কিনাদ্দি ছাদ ঢালাই আছে, দুঁরাইলে দুঁরিবার জাগা আছে, আক্রমণ গইল্লে ফাল্টা আক্রমণ গরিবার হাতিয়ার আছে। তারফরেও ইবাত্তুন এডে ডর লাগের। আল্লাহ হদ্দে, ও বন্দা, কবরর মইধ্যে যাইবা দে তোঁয়াত্তু ডর ইয়ান নাই নে? এই কবরর মইধ্যে যে যা ফরিবো তোঁয়াত্তু ডর ইয়ান থা ন ফরিবো না? এই কবরর ডর যিবার সামনে থাকিবো, ইবাত্তুন আঁশানি কেন আইবো? ইবা কি লইয়েরে আঁশিবো? ইতারা হদ্দে, হুজুর, অনর আঁশানি ন দেইক্যুম দে না তো? হদ্দে দেইবি। হঁত্তে হইত্তারে যে? আঁই যেঁত্তে মরি যাইয়ুম গই, এই মৃত্যুর টাইমর মইধ্যে তরা হবর ফাইলে আইস, আঁই আঁশিলে এঁত্তে আঁশিত থাইক্যুম দে। ইয়ার আগে আঁশিত থাইকতাম না। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم. সালামতে যদি দুনিয়াত্তুন যাইতারো দে, তোঁয়ারে তুঁই উগ্গুয়া ধন্যবাদ দিয়ো। তোঁয়ারে তুঁই উগ্গুয়া thank you দিয়ো। তুঁই মনে গরিবা দে তোঁয়ার জীবন সফল। হঁত্তে, উগ্গুয়া মুচকি হাঁসি দিয়েরে, ইমান সালামতে দুনিয়াত্তুন যাইতারো না। نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইতারা হদ্দে ঠিক আছে, তইলে সই গরের হঁত্তে মরের। আতিক্কা দিন হবর ফাইয়ে দে, ইতারার ফীর সাব বেশি অসুস্থ, একবারে শেষ অবস্থা। ওই যারা আঁশানি চাইতে চাইল, ইতারা বলে দুঁরি দুঁরি আইস্যে। যেন হইয়ে এন। ওই আল্লার ওলি ইবা বলে দুনিয়াত্তুন যাদ্দে, সারা পৃথিবীয়ে দেইক্যে ইবা মুচকি হাঁসি দি দি যাদ্দে। সুবহানাল্লাহ। তইলে আঁশিবেন দে এত্তে, ইয়ার আগে হনো আঁশানি নাই। এক সাহাবি আইয়েরে আল্লার নবীত্তুন ফুছার লদ্দে, হুজুর, আঁই জাহান্নামত্তুন কেনে মুক্তি ফাইয়ুম? ما النجاة يا رسول الله؟ হুজুর, আঁই জাহান্নামত্তুন কি আমল গইল্লে মুক্তি ফাইয়ুম? আল্লার পয়গাম্বর ইবারে তিন্নান উপদেশ দিয়ে। হওয়ান? হদ্দে তিন্নান আমল গরো, তুঁই জাহান্নামত্তুন মুক্তি ফাই, তোঁয়ারে আল্লাহ জন্নত দান গরিবো। সুবহানাল্লাহ। 1 নম্বর, أملك عليك لسانك। তুঁই জবানরে কন্ট্রোল গরো, যিঁয়ে তিঁয়ে বেডের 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 যেইল্লা এইল্লা ন মাইত্তো। জবানরে কন্ট্রোল গরো। কিয়ত্তু কন্ট্রোল গরিবা দে? বিশেষ গরি দুইয়ান মারাত্মক গুনাত্তুন জবানরে কন্ট্রোল গরো। এক্কান মিছা হতা আর এক্কান অইয়ে দে গিবত। এক্কান মিছা হতা আর এক্কান, এই দুইয়ান জিনিসত্তুন নিজর জবানরে কন্ট্রোল গরো। তই আল্লায় তোঁয়ারে হাজার প্রকারর গুনাত্তুন বাঁচাই দিবো। অধিকাংশ গুনা অয় দে জিব্বা লই। اللسان جرمه صغير، جرمه كبير। জিব্বা ইয়ান এনে দেইতে ছোড দে, ইয়ানর অফরাধ বেশি বড়। সাহাবি আইয়েরে হদ্দে, হুজুর, ما النجاة يا رسول الله؟ হুজুর, আঁরা জাহান্নামত্তুন আঁই কিভাবে মুক্তি ফাইয়ুম? আল্লার পয়গাম্বর হদ্দে, أملك عليك لسانك। তোঁয়ার জবানরে কন্ট্রোল গরো। 2 নম্বর অইয়্যে দে وليسعك بيتك। হনো হাম ন তাইলে ঘরত বই থাহো। ফোয়াছারে সময় দিও, ইস্তিরিরে সময় দিও, বাড়ির কিছু হাজ হাম উজাই দিও। এনে হনো হাম নাই বুলি বাআদ্দি নেলি চার দোয়ানত, মসইদর গাঁডত, ইক্কাত 28টা জন দল অই, এক গজা গফত আছে শুধু, ন ফুরাই দে গফ। সামনর বারত হন আইয়ের হনে হইবো ডো, এই ইন লই এক গজা চলের দে। হন আইয়ের ক্ষমতাত চা আছে না। অনে সামনর বারত হন আইয়ের ইয়ান লই কে গবেষণা গরর? অনত্তু গবেষণা গরা ফরিবো দে। ওডা আজি এশারর নামাজ ফরি গেইয়্যে, ইয়ান যদি জিন্দেগির শেষ নামাজ অয়, হালিয়া 10টা বাজে যদি তোর জানাজা অই যায়, তইলে আল্লার হাঁছে যাইয়েরে হায়াতর হিসাব দিয়া ফইল্লে কেনগরি দিবি হ? হিসাব থাআ ফরিবো দে ইয়ান, ইয়ান হডে গেইয়্যে? ইয়া হদ্দে আইয়েদ্দে বারত হন আইয়ের চা। আইয়েদ্দে বারত আইবো দে ইয়ান, অনে দেইবান দে ইয়ানর গ্যারান্টি আছে না? আছে না? তো ইনত আছে শুধু। এতল্লা রসুলে হদ্দে, হনো হাম নাই, ঘরত থাহো। وابك على خطيئتك। জাহান্নামত্তুন মুক্তি ফাইবার 3 নম্বর আমল অইয়্যে দে আল্লার পয়গাম্বরে বয়ান ফরমার, وابك على خطيئتك। ও বন্দা, বালেগ অন অইতে লইয়েরে এই ফইয্যন্ত যে যেদিগ্গিন নাফরমানি গরি গিয়ো, প্রত্যেক জনত্তুন নিজ নিজ গুনার হতা স্মরণ আছে, ইয়ানো এক্কান আল্লার দয়া। আঁই যদি অনত্তুন ফুছার লই, আজিয়াত্তুন 20 বছর আগে, অদে অক্টোবর মাসর 1 তারিখ, এ টাইমত অনে হন ভালা হাম্মান গরি গিয়ন, মনত আছে না? আজিয়াত্তু 20 বছর আগে হন ভালা হাম্মান অনে গরি গিয়ন, এতন মনত আছে না? ইয়ান মনত নাই, কিন্তু আজিয়াত্তুন 50 বছর আগো কুইশ্বল খেতিত্তুন কুইশ্বল চুরি গরি হাইলাম দে ইয়ান মনত আছে, ন? এইসব, ন মাতের। ও আঁত্তুন অসুখ অইয়্যে, অনরাত্তুন অসুখ না, এক্কা মাতো না। কিয়া? কি ভালা হাম গরগি ইন ফঅরাই গিয়ই, কি গুনার হাম গরগি ইন কে মনত থাই গিয়ই। আল্লাহ হদ্দে, ও বন্দা, ইয়ান এক্কান আঁর দয়া। তুই ভালা আমল গরগিয়স যিন ফঅরাই গেলে অসুবিধা নাই, ইন তো ফেরেশতায় লেই ফেলাইয়্যে, সোয়াব ফাবি। কিন্তু গুনার গান তরে আঁই ভুলাই ন ফেলাই, গুনার গান আঁই ইয়াদ রাহাই দিয়ি দে কিয়ল্লাই? ও বন্দা, যেঁত্তে তোঁয়াত্তুন ইয়াদ আইবো, আজিয়াত্তুন 30 বছর আগে, 40 বছর আগে গরগিলা দে গুনা ইয়ানর হতা যেঁত্তে ইয়াদ অইবো, তাৎক্ষণিকভাবে আল্লার হাঁছে আত টানিয়েরে মুনাজাত গরো, দোয়া গরো, আল্লাত্তুন জিনিস ইয়ান সাথে সাথে মাফ চাই ফেলাইবল্লাই, গুনার গান আমি আল্লায় তোঁয়ারে স্মরণ রাহি দিয়ি। হত বড় দয়া চঅ, কি ভালা হাম গরগিলাম ইন বেগিন ফঅরাই গিয়ই, কিন্তু বালেগ অনতে এ ফইয্যন্ত হঁত্তে কি গুনা গরগিন বেগিন দিলত থাই গিয়ই। আল্লাহ হদ্দে থাইক্কে দে নয়, আঁই রাইক্কি দে কিয়ল্লাই? তত্তু মনত উডনর সাথে সাথে তুই তওবা গরিবি, আঁই মাফ গরি দিবাল্লা প্রস্তুত আছি। সুবহানাল্লাহ। ইয়ান এক্কান আল্লার দয়া নয়? আল্লার হাঁছে তওবা গরো। হদ্দে হুজুর, তওবা গরি গিয়ুম, এত সঅরে তওবা তুইল্লা গরি ফেলাইলে ফরবর্তীতে গুনা ইন যদি আবার অয়, আবার গরিবা, আবার অইলে আবার গরিবা। তো হবার আল্লায় মাফ গরিবো? যেতবার তওবা ভঙ্গ অয়, এতবার আল্লায় মাফ গরিবো। ইবা আল্লাহ। ইবার দয়ার হনো প্রকারর কুল কিনারা নাই। ইবা চায় দে শুধু বন্দা আঁর হাঁছে আইয়েরে তওবা গরুক। আল্লাহ আঁরা বেগ্গুনরে জীবনর সমস্ত গুনাত্তুন তওবা গরিবার তৌফিক দান গরুক, আমিন।